와, 이런 로봇 청소기 진짜 처음 봅니다. 그동안 사용했던 청소기는 소음도 크고 흡입력도 약해서 불편했었거든요. 근데 이런 게 있더라고요. ABIR X9 로봇 청소기는 레이저 내비게이션으로 집안 곳곳을 정확히 청소해주고 6500PA의 강력한 흡입력 덕분에 먼지를 싹 쓸어갑니다. 그리고 스마트존 컨트롤 덕에 내가 원하는 구역만 청소할 수 있어 너무 편하더라고요. 오토 카펫 부스트 기술로 카펫도 손쉽게 청소되고 듀얼 UV 램프로 깨끗함까지 챙겨줍니다. 앱 연결도 쉬워서 설정도 간편해요. 이 로봇 청소기 덕분에 제 일상이 도파민으로 가득해졌습니다. 진짜 추천해요.